హాయ్ అండి. ఎలా ఉన్నారు అందరూ? నేను అమెజాన్ నుంచి నైట్ జెల్ అండ్ ఫేస్ మాయిశ్చరైజర్ ఆర్డర్ చేశానండి. ఆహ్, సో, ఇది దాని అన్బాక్సింగ్ వీడియో. నైట్ జెల్ వచ్చేసేసి ఎంకెఫే నుంచి ఆర్డర్ చేశాను. అండ్ ఫేస్ మాయిశ్చరైజర్ వచ్చేసేసి న్యూట్రిడమ్ నుంచి ఆర్డర్ చేశాను. ఈ 2 ప్రొడక్ట్స్ కూడా నేను ఇంతకుముందు యూజ్ చేయలేదండి. ఇదే ఫస్ట్ టైం యూజ్ చేద్దాము అని చెప్పేసేసి ఆర్డర్ చేశాను. రివ్యూస్ బాగున్నాయి. అన్ని స్కిన్ టైప్స్‌కి యూజ్ చేయొచ్చు అని చెప్పేసేసి ఆర్డర్ చేశాను. సో, నేను యూజ్ చేసి ఎలా ఉన్నాయో మీకు ష్యూర్‌గా రివ్యూ చేస్తాను. నైట్ జెల్‌లోనేమో గ్రీన్ టీ విత్ విటమిన్ సి ఉంది. సో, బావుంటది స్కిన్‌కి అని చెప్పేసేసి యూజ్ చేసి చూద్దామని ఆర్డర్ చేశాను. అండ్ న్యూట్రిడమ్‌లోనేమో విటమిన్ ఇ ఉంది విచ్ ఈజ్ వెరీ గుడ్ ఫర్ స్కిన్. సో, అది కూడా ఒకసారి ట్రై చేద్దాము అని చెప్పి ఆర్డర్ చేశాను. ఈ 2 ప్రొడక్ట్స్ ష్యూర్‌గా నేను వాడి ఎలా ఉన్నాయి ఏంటి అని మళ్ళీ ఇంకో రివ్యూ వీడియో కూడా చేస్తాను.